హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు సింధుదీపు వ్లాగ్స్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? ఇట్స్ మీ సింధుదీపు. ఈరోజు మన రెసిపీ వచ్చి ఫ్రూట్ కస్టర్డ్ అండి. చేసుకోవటం చాలా సింపుల్ అండ్ ఈజీ. ఇంకా ప్రాసెస్లోకి వెళ్ళిపోదామా? ప్రాసెస్లోకి వెళ్ళే ముందు ఇంకా నా ఛానల్ సబ్స్క్రైబ్ చేసుకోలేదా? సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ క్లిక్ చేస్తే నేను ఎప్పుడు వీడియోస్ అప్లోడ్ చేయగా మీకు నోటిఫికేషన్స్ వచ్చేస్తాయండి, మీరు చూసేయచ్చు. నా వీడియోస్ నచ్చితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఇప్పుడు మనకు కావాల్సింది మిల్క్, కస్టర్డ్ పౌడర్ అండ్ షుగర్. మనం ఈరోజు తీసుకుంటున్నది ఫస్ట్ స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని మిల్క్ తీసుకోవాలండి. 1/2 లీటర్ మిల్క్ నేను తీసుకున్నది. దాంట్లోకి 4 టీ స్పూన్స్ ఆఫ్ షుగర్ యాడ్ చేస్తున్నాను. ఇప్పుడు ఒకసారి మిక్స్ చేసుకోవాలండి. పాలు బాగా మరగనివ్వాలి. మనకి ఈ కస్టర్డ్ అనేది చాలా ఫాస్ట్గాను అయిపోతుంది. ఇప్పుడు పాలు మరిగేలోపు ఒక చిన్న గ్లాస్ తీసుకొని అందులోకి 2.5 స్పూన్స్ ఆఫ్ కస్టర్డ్ పౌడర్ యాడ్ చేయాలి. మిల్క్ యాడ్ చేసుకొని ఇట్లా కలుపుకోవాలండి. ఇప్పుడు మనకి పాలు బాగా మరిగినాయి, చూసారా? బాయిలింగ్ వచ్చింది. ఇప్పుడు కొంచెం కొంచెంగా మనం ముందుగా మిక్స్ చేసుకున్న కస్టర్డ్ పౌడర్ని ఉండలు కట్టుకోకుండా కలుపుకుంటూ ఉండాలండి. కంటిన్యూస్గా కలుపుతూనే ఉండాలి. మనకి కస్టర్డ్ పౌడర్ వేయంగానే మిల్క్ కొంచెం థిక్గా అవుతాయి. ఇట్లా కలుపుకుంటూ ఉండాలి ఒక 2 మినిట్స్. మీకు ఇంకా కొంచెం షుగర్ కావాలి అంటే షుగర్ అయినా అడ్జస్ట్ చేసుకోండి. ఇప్పుడు మనం తీసుకున్నది కస్టర్డ్ పౌడర్ వెనిలా ఫ్లేవర్ అండి. చూసారా, థిక్గా అయింది. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసేసుకోవాలి. పర్ఫెక్ట్ కన్సిస్టెన్సీలో ఉంది, చూసారండి. మీరు ఇంకొంచెం గట్టిగా కావాలి అంటే ఇంకొంచెం సేపు మరగనిచ్చుకోండి. ఇప్పుడు మనకి మరిగిన ఈ కస్టర్డ్ని చల్లార్చుకోవాలి. చల్లార్చిన తర్వాత మీకు కావాల్సిన ఫ్రూట్స్, మీకు నచ్చిన ఫ్రూట్స్ అన్నీ యాడ్ చేసుకోండి. మేమైతే ఈరోజు యాపిల్ అండ్ పోమోగ్రానైట్ యూస్ చేస్తున్నాము. ఇట్లా ఈ చల్లారిన ఈ ఫ్రూట్ కస్టర్డ్లో పోమోగ్రానైట్ అండ్ యాపిల్ యాడ్ చేసుకొని ఫ్రిడ్జ్లో పెట్టుకోండి. ఒక 2 అవర్స్ చల్లార్చుకున్న తర్వాత మీరు సర్వ్ చేసుకోండి. చాలా బాగుంటుందండి కస్టర్డ్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ సూన్.